지난 2012년부터 2016년까지 최근 5년 사이 대구와 경북의 지방세 체납액이 증가 추세를 보인 것으로 나타났습니다. 더불어민주당 박남춘 의원이 발표한 행정안전부의 자료에 따르면 지난해 대구와 경북의 지방세 체납액은 각각 693억 원, 1,698억 원으로 지난 2012년 지방세 체납액에 비해 각각 2.6%, 16.4%가 증가했으며 특히 3천만 원 이상의 고액 체납자는 2015년까지 감소세를 보이다가 지난해 대구는 8%, 경북은 12% 이상 대폭 증가했습니다. 한편 이 같은 고액 체납자의 증가는 전국적인 현상으로 박 의원은 각 지자체에서 체납 근절을 위한 보완책 마련에 더 힘을 기울여야 할 것이라고 강조했습니다. 그럼요!